ได้ไปเมื่อวาน สวัสดีทุกท่าน ตาไทยก็มาแล้ว มาจังหวะที่ผมเข้าห้องน้ำพอดี มาแล้ว ใส่ว่าเมื่อวานนี่สิมาขุดตอไม้ โอ้ ดำนา ดำนาบ่ เออ ดีแล้วล่ะ เพราะว่าข่อยบ่อยู่กัน ค่ำกึกข่อยเมื่อวานนี่ก็ได้กว่าสิได้เมือ มันบ่ได้มาเฮ็ดเวียกแฮงหนัก เป็นหยัง เทิงหลกกล้า เทิงดำนา โอ้ย เมื่อวานนี่นะ หลกกล้านำ ดำนานำ แฮงหนักกว่าเก่าอีก เวียกแนวเวียกนะ โอ้ เป็นตาเพลียนำพี่น้องเอ้ย มื้อหยุดแฮงหนักกว่าเก่าอีก แดดฮ้อน จนปานน้ำต้ม โอ้ย แดดในทุ่งนานะ น้ำมันน่ะ น้ำในทุ่งนานะ เออ น้ำมันหน่อย เกินเนาะ ซุมน้ำหน่อย โอ้ย แฮงฮ้อน น้ำลึกใครแน่ เออ น้ำหน่อยแบบเฮ็ดพอดีฮ้อนเลยติ ซุมอยู่ใต้น้ำเลิก เพียงหัวเข่านี่ เออ หญ้าจนบ่ได้ตัด เออ เออ ตอนนั้นเย็นอยู่ มีฮ่มไม้ฮ้อง บัดนี่ขึ้นมาโน่นบัดหวาย ตาไทยมาแล้วนะท่าน ปานน้ำต้ม ไหนๆ ตาไทยก็มาแล้วนะท่าน เดี๋ยวเราแจ้งข่าวดีเลยแล้วกัน นะทุกท่าน เออ แจ้งข่าวดีตาไทย อ่ะ มีขนมให้ กินกับกาแฟ โอ้ย ข่าวดี อ่ะ ก็หลังจากตั้งแต่มื้อที่แล้วแล้วล่ะ ที่มุงหลังคานะท่าน ก็มีผู้ใหญ่ใจดีนะ มีผู้ใหญ่ใจดีท่านก็ให้ความเมตตาทั้งสองท่านนะ พี่ชายคนบ้าเห็ดนะครับ คนนั้นนะ เป็นคนที่ตายแล้วยังมีชีวิตอยู่ เข้าใจอยู่บ่ เออ เราตายแล้ว แต่เรายังมีชีวิตอยู่ ในบัตรประชาชนเขาแจ้งตายแล้ว แต่ว่ายังมีชีวิตอยู่ คนที่ยิงอะนะ ฮะ เออ คนที่ยิงหลังคานะ พ่อแม่เขาแจ้งตายตั้งแต่น้อยแล้ว เออ แต่ว่าเขายังมีชีวิตอยู่ อยู่แบบบ่มีบัตรประชาชน เออ ก็เลยบอกเราเมื่อวานนี่ อย่าขาหักเด็ดขาดได้ คันขาหักนี่ หมอบ่รักษาให้ได้ว่าบ่มีบัตรนะ อ่ะ ก็มีเมื่อวานนะ ผมก็ได้มอบเงินให้กับพี่ชายคนบ้าเห็ดนะ ไปแล้วนะทุกท่านนะครับ จากผู้ใหญ่ใจดีนะครับ ท่านอุทิศให้กับนะ ยายโม่ตาผิวนะทุกท่านนะ อุทิศให้กับยายโม่ตาผิวบุญกุศลในครั้งนี้ที่ท่านทำเนาะ ท่านก็นะครับ เฮ็ดบุญโดยการให้เงินนะ ตาไทยกับอ้ายเพิ่นเมื่อวานนี่ ผู้ละ 200 บาทให้ไปแล้ว มีอยู่บ่น้อเงินนี่ นับก่อนเด้อ ฮอด 200 อยู่บ่ โอ้ เหมือนจะไม่ถึงนะ หนึ่ง สอง สาม สี่ ห้า อันนี้ 100 เออ แล้วก็นี่อีก 50 บาท เอ้ย มี 50 หรือเปล่า ขอยืมหน่อย อันนี้อีก 50 บาท เป็น 150 เดี๋ยวขาดอีก 50 บาท หมดกระเป๋าแล้วค่อยก็ได้ เออ เดี๋ยวหาอีกก่อนสักก่อน เออ เดี๋ยวหาอีก 50 บาทสักก่อนนะ ก็ผู้ใหญ่ใจดีนะ อุทิศให้กับยายโม่ตาผิวนะทุกท่านนะครับ เพิ่นเฮ็ดบุญนะครับ สาธุนำเพิ่นเนาะนะครับ ก็เอาอวยพรให้เพิ่นจักหน่อยก่อน เอา เออ อวยพรเพิ่นแหน่ สาธุ ขอให้ผู้ใหญ่ใจดี สุขภาพกายแข็งแรง อายุมั่นขวัญยืน เงินทองไหลมาเทมาครับผม ครับ อ่ะ นี่พัด เดี๋ยวรออีก 50 บาทนะ ผู้ใหญ่ใจดีนะครับ ให้มาตั้งแต่มื้อนั้นแหละ พอดีว่าอันกลับไปซะก่อนก็เลยบ่ได้ให้ อ่ะ อีก 50 บาทเป็น 200 พอดี โอเคนะ กินกาแฟเอ็มร้อยบ่ โอ้ มีเอ็มร้อยอยู่เด้ ตอนเที่ยงเนาะ ไว้ตอนเที่ยงนี้ แล้วก็วันนี้นะท่าน เราก็จะยิงแผ่นสมาร์ทบอร์ด มื้อนี้น่าสิแล้วอยู่ดอก เฮายิงเบิดมื้อ จริงๆ นี่ต้องไปโรงพยาบาลเลยเด้มื้อนี้ได๋ อ้าว หมอโทรมาว่าหั่น หมอโทรมาแต่เช้าว่าให้ไปรับคนป่วย ข้อยก็เลย โอ้ รับมาพี่ เออ อีกแล้วข้อยว่า ข้อยก็เลยเอาไว้ซั่นละ เพิ่นให้ออกจากโรงพยาบาลเมื่อวานนี่ เมื่อวานเนี่ยหมอจะให้ออกจากโรงพยาบาลอยู่ แต่ว่า ถ้าหมอใหญ่มาตรวจซะก่อน หมอใหญ่จั่งเซ็นให้เอาออกนะ แต่ว่าหมอใหญ่บ่มาจักเทื่อ ถ่าจนฮอด 4 โมงแลงพุ้นน่ะ 4 โมง 5 โมงค่อยเมือตั๊ว ปกติหมอสิมาตอนประมาณหลัง 10 โมง 11 โมง วันนี้ ถ่าจนฮอดแลงหมอบ่มาจักเทื่อ ผู้เปลี่ยนเสื้อผ้าถ่าก็มี บ่ได้เมือจักเทื่อ ข้อยก็เลย ห่วย เป็นแนวนี้มันสิได้เมือยามใดวะ ข้อยก็เซา ข้อยก็เมือถิ่มซื่อ ข้อยก็เลยบอกคันมา หมอมาแล้วก็ มื้ออื่นซะค่อยเมือ มื้อนี้คือสิค่ำแล้ว เฮาบ่ทันแล้วล่ะ เพราะว่าหมอให้ออกนี่ เราต้องไปรอเอายา ไปรอเอาใบนัดอีกประมาณ 2-3 ชั่วโมงพุ้นเด้ 4-5 ทุ่มพุ้นเด้ แล้ว ก็เลยบ่เอาเมือเมื่อวานนี่ เอาเมือก็บ่ได้ เพราะว่าหมอบ่มา ก็เลยบอกถ้าหมอให้กลับก็ค่อยโทรมาวันนี้ หมอให้กลับตอนเช้า ข้อยก็เลยว่าให้กลับตอนเช้า ต้องไปรับยารับหยังอีก พอแฮงว่ะ เที่ยง บ่ายโมง ข้อยก็ถามอันหมอ อันพยาบาลที่โทรมาว่าหั่นนะ ประมาณบ่ายโมงถึงจะเดินเรื่อง หลังจากหมอบอกให้กลับ ประมาณบ่ายโมงกว่าสิกลับได้ กว่าสิรอใบนัด กว่าจะรอเอายา รอคิว คนมันเป็นพันพุ้นเนาะ ไปโรงพยาบาลเนาะ บ่แม่นผู้เดียวเนาะ หลายพันคนเนาะ สิได้ออกไวแท้ แข็งแรงแล้ว มีแฮงแล้วเด้ เมื่อวานนี้ โอ้โห สู้กัน ตอนแรกข้อยก็บ่เชื่อดอก เตียงข้างๆ นะ สี่ห้าเตียงเนี่ย เขามาเล่าให้ฟัง โอ้ยว่ะ โวยวายขนาดเลยว่ะ เตะคนเฝ้า คนนอนเฝ้านะ เข้าใกล้บ่ได้เลย เตะ ถีบ ด่า เข้ามาใกล้ปุ๊บ เอิ้นหมอ หมอ หมอ เอาไอ้นี่ออกไปหน่อยว่ะ ไม่งั้นกูจะฆ่ามันนะ เขาเลย โอ้ย ข้อยอุกอังสังขยา แต่ถ้าออกไปจักหน่อยแล้วถามหาได้ปะนี่ หมอ ไปตามมันมาดิ ผมจะไปเยี่ยว ผมจะไปขี้ โอ้ ตามมันมาดิ ผมหิวข้าวแล้ว ผมจะให้มันไปซื้อกับข้าวกินว่ะ แนวนี้ได โอ้ มันเป็นแนวนี้ได ข้อยก็เลยปาดโธ่ แล้วอ้ายเพิ่นก็บ่ปากบ่เว้า เพิ่นก็ยืนให้ถีบอยู่จั่งซั้นล่ะ ข้อยก็เลย โอ้ย จักมันเวรกรรมอีหยังเนาะบัดนี้วะ คือเป็นแนวนี้วะ ปกติคนไข้มันต้องแบบสำเหนียดเจียมตัวเนาะ อันนี้บ่เลย ตอนแรกข้อยบ่เชื่อ ข้อยว่า บ่ อ้ายลาวเว้าใส่ร้ายคนป่วยบ่วะ เนี่ยไปฮอดสกลแล้ว เขาเจ้าเว้ากันเบิดห้องนะ ว่าสู้กันขนาดเลยวะ คนป่วยนี่สุดยอดฤทธิ์เดชวะ หมอน้องก็สิว่า ไอ้ผู้เจ็บแล้ว เขาบ่แตะต้องดอก คนเจ็บเนาะ ก็เลย โอ้ย สนุกเฮ็ดแล้วบาดนี่ เพิ่นอยู่บ้านก็แบบนี้คือกัน เพิ่นสิฆ่ากันอยู่ประจำ เขาสิเป็นเวรเป็นกรรมนำกันนี่ล่ะ นั่นล่ะ เขาเป็นเวรเป็นกรรมนำกัน แต่ชาติก่อนมาแล้ว พวกนี้ บ่เคยสู้เด้ บ่เคยสู้น้องเด้ น้องสิเฮ็ดจั่งใดก็ปล่อยเด้ ตายน้องดูแลเลย รังแกกันจั่งซี้นี่บ่ มีแต่เวรกรรมแต่ชาติก่อนเบิด เป็นเวรกรรมแม่นบ่ สรุป ตาไทยบอกว่าเป็นเวร แต่ชาติก่อนนี่ หน้าเพิ่นนี่น่าสิเป็นน้อง เป็น น่าจะเป็นเวรกรรมเก่า แบบเกิดมาเป็นน้อง แล้วก็รังแกกันจั่งซี้ เปลี่ยนกันไปเปลี่ยนกันมาเด้ คนป่วยก็ปู๊ เข้าโรงพยาบาลบ่กินเด้ อยากกินหยังเพิ่นสั่งเอา สั่งเอาเด้ เพิ่นบอกเงินหมดก็ไปขอนำเขาใหม่นะ ปานเจ้าของหาเงินใหม่เฮาเก็บเอาไว้ให้เฮาเด้อ เดี๋ยวนี้ว่ะ ปะเป้อ สบายขนาดเลย เห็นว่าเขาจ้างมึงจักบาทให้มาเฝ้ากู มึงก็ต้องดูแลกูตั๊วว่ะ ประมาณนั้นได๋ ว่าเขาจ้างเขามาดูแลอีกได๋ ปาดโธ่ ก็ว่าคิดได้จั่งใดวะ ในใจนะอยากให้ปล่อยตายอยู่นั่น บ่ได้มีค่าถึงขั้นว่าต้องจ้างคนมาดูแลเลย โอ้ย ข้อยละเมื่อย ข้อยเห็นการกระทำแล้วข้อยก็เมื่อยข้อย เฮ็ดจักสิว่าแนวใด มื้อนี้ก็ต้องไปรับอีกนี่ ไปรับ เพิ่นให้ไปแต่เช้า แต่ว่าเฮาบ่ไป ข้อยก็เลยว่าสิเฮ็ดงานให้มันแล้วตอนแลงพุ้นละจั่งไป บ่าย 3 กว่าๆ เฮาก็พอ เฮ็ดงานเฮ็ดอิหยังของเฮาแล้ว ข้อยว่าจั่งไป มันบ่ได้การบ่ได้งานจักเทื่อเด้ คันไปนี่ก็ต้องไปถ่าเด้นี่เด้ บ่ายโมงพุ้นเด้กว่าสิได้ออกมานะ คันไปแต่เช้านี่ เพราะฉะนั้นมันเสียเวลาเฮา เฮาเฮ็ดงาน ไปก็นั่งหลังคดหลังแข็งอยู่นั่น เมื่อยถิ่มซื่อๆ นั่ง ข้อยบ่มักเด้ ข้อยนั่งอยู่ซื่อๆ นั่งอยู่ซื่อๆ ข้อยบ่มักเด้ นั่งถ่าอยู่ซั่น ปู๊ เหงาหงอยขนาดเลย นั่งก็นั่ง มื้ออื่นก็อยู่ไปนั่งอยู่โรงพยาบาลนี่ บ่คัก บ่คือ เงียบกริบเลยเด้ บ่มีคนเขามาถามเด้ เออ บ่มีคนเว้านำเด้ เออ สู้มาเถียงนำเจ้าดีกว่า อ่ะ ทุกท่านก็มีข่าวดีนะ มอบให้กับตาไทยไปเป็นที่เรียบร้อยนะ เออ เราก็จะลุยงานกันต่อวันนี้ วันนี้ยิงแผ่นสมาร์ทบอร์ด ยิงแผ่นสมาร์ทบอร์ดแล้วก็เฮ็ดตีแบบเฮา คันมันแล้วนะ คันมันบ่แล้วก็มื้อใหม่ก็ได้ ตีแบบยิงมื้อนี้ให้มันได้ซะก่อน เอาทำเชิงทรายเลยเนาะ ยิงแผ่นสมาร์ทบอร์ดอ้อมเลยมื้อนี้ แล้วก็จั่งมาตีแบบตีหยังทีหลังก็ได้ จริงๆ ก็ตีแบบก่อนก็ได้ ค่อยยิงก็ได้ แต่ว่าเฮาก็เลือกเอา สิเฮ็ดอิหยังก่อน เอาตัวนั้นแหละ ง่ายสุด แล้วค่อยขึ้นอย่างที่ไอ้เงาม่วงนี่แหละ เงาม่วงก็ค่อยๆ เฮ็ดเอา บัดแล้วยังพากันขุด ขุด ขุดแล้วก็ตัดรากฝอยมันออก ตัด มันบ่มีรากแก้วเด้ ข้อยเคยขุดแล้ว อันนี้นะ มันบ่มีรากแก้วหรอก ราก เออ ต้นม่วง บ่แม่นต้นบักม่วง ต้นมะขาม ฮะ ต้นมะขามเด้นั่นน่ะ บ่ เออ บ่แม่นบักม่วง แฮ่งคักกว่าบักม่วงอีกบัดนี้ โอ้ เออ ข้อยเฮ็ดเฮือนลุงสาดเจลีน่ะ อยู่ ข้อยขุดอันกอไผ่กอหนึ่ง แล้วก็กออันบักขามนี่อีกสามสี่กอ ข้อยขุด 2 อาทิตย์ อาทิตย์หนึ่ง 2 อาทิตย์กว่าสิแล้ว ขุดอยู่นั่นหมดมื้อ ข้อยขุดตอนนั้นนะ มันหนู ขุดแล้วก็ ถ้าสิเอาให้เกลี้ยงนะ ขุดลงเลิก คือเฮาสิเฮ็ด บ่ เฮา เตาถ่านไง เฮาขุดเอาเฉพาะตอมันออก ส่วนรากฝอยนิดๆ หน่อยๆ ก็ปล่อยมันไป เออ เฮาบ่ต้องเอาออกมาจนเบิดปานนั้น เฮาออกเฉพาะตัวตอมันนั่นน่ะ เออ รากฝอยที่เหลือมัน อันนั้นก็ปล่อยให้มันเน่าถิ่มอยู่นั่นล่ะ ข้อยขุดมาแล้ว แต่มันก็บ่เป็นหยังดอก เทปูนทับอยู่ แม่น ข้อยเคยขุดมาแล้วหลายตอแล้ว แต่ก่อนน่ะเฮ็ดเฮือนให้เขาอยู่บ้านโพธินะ งัดตอนฝนตกอีก ขุดปุ๊บน้ำออกบ่อ ขุดปุ๊บน้ำออกบ่อตัวนั้น แฮ่งคักกว่านี้ เออ บ่แม่นว่าขุดแล้วได้เลย ต้องขุดนำแล้วสระน้ำไปนำตอนนั้นน่ะ น้ำบ่อตลอด จักมันมาแต่ไสอยู่นั่นน่ะ หลุมน้ำบ่ เออ ต้องอันสระน้ำ ผู้สระน้ำก็สระ ผู้ขุดก็ขุดไปเรื่อยๆ ตอนนั้นน่ะข้อยเฮ็ดนะ ก็ได้คือกัน แต่ก็ต้องใช้หลายมื้อเติบอยู่ แต่ว่า เออ ข้อยว่าขุดลงไปแล้วก็ตัดจำ แต่ ฮากมัน แต่เฮาขุดนี่เบิ่งแล้วบ่ยาก ขุดมื้อเดียวก็แล้ว มื้อเดียวก็แล้ว คันสองคนนะ มื้อเดียวก็แล้ว แต่ก่อนบัดข้อยขุดผู้เดียว ขุดไปเซาเมื่อยไป ต้นมันก็ใหญ่ส่ำๆ กันนี่ล่ะ แต่ข้อยขุดน่ะมันหลายต้น กว่ามันสิแล้ว อันนี้นี่ต้นเดียวนี่ โอ้ย สบาย ต้นนั้นเฮาก็ถิ่มไว้นั่นแหละ เพราะมันบ่ได้ถืกหม่องเฮาสิเฮ็ด นะ ลุยต่อไปเรื่อยๆ คนป่วยก็ถ่าบ่ไหวก็หามรถเมือเอาเอง มันต้องถ่าไหวนะ เฮาถ่ามาจักมื้อแล้วเฮายังถ่าได้ แลงพุ้นแหละยังไปแก่เอา เอาใส่ล้อไปบ่วะ พ่วงใส่มอไซค์อะ เฮ็ดดัดเส้นจักหน่อยเนาะ เฮ็ดทำทางล่นกลางทางจักหน่อย ยากเขาอีกเนาะ โอ้ย อย่าเว้าไปเรื่อยนะ ยากเจ้าของอีกเนาะ เซาซั่น ให้หายไวๆ ซะ ไปเฮ็ดจัง